이렇게 많냐? 징그러. 아, 그러고 그거 잊지 마세요. 좋아요랑 구독만 눌러주시면 되는데 엄청 간단하죠? 한 번만 해주세요. 응? 나 이거 찾았어. ASMR. 물은 다 피해서 가요. 따. 소리가 잘 나는 곳으로 가볼까요? 여기는 자갈도 아니고 바위밭이니 항상 또 조심해야 돼요. 여기서 있을까요? 좀 더 가봅시다. 여긴 좀 모래밭이 있네요. 일단 가자. 여기서 낚시해도 될 것 같지 않나요? 아, 발 담가보고 싶다. 여름에 여기 한번 다시 와야 될 것 같네요. 우와, 저 초록이 뭐임? 완전 연두색인데?
유튜브를 어떻게 꺼내? 아니 빨리 갔다 오자. 아 답답해 죽겠네 진짜. 나 하나도 안 답답한데 왜 그래? 답답한 게 하나도 없는데? 지금 여기서 이거 하고 언제 지금 8시인데 언제 밥 먹고 언제 정리하고 언제 가냐고. 빨리빨리 움직여야 될 거 아니야. 아 네네네네 감사합니다. 빨리 해라 민게. 이거 신고 젖었어? 그거 신고 젖었어? 엄마 신발 빌려줄 테니까 거기 엄마 신발 신고 따라오고 아빠는 그거 건너가 봐. 나 안 갈 건데? 대박이야. 무슨 싫어. 저쪽이 대박이야. 뭐가? 콘텐츠 왜? 싫어. 조회수를 위해서 뭐든 해야 될 거 아니야. 아니야 잘 싫어. 찍는다 생각해. 싫어. 야 이거 발 아파. 안 가. 안 아파. 안 가. 안 가. 자기는 안 가. 슬리퍼 신고 들어가면 되잖아. 싫어 안 가. 안 가. 뭐가 대박인데 말로 해봐. 뭔지도 모르잖아. 나 정리할 거야. 놀고 있어. 엉덩이 자기 엉덩이 왜 이래? 왜? 엄마 엉덩이 봐봐. 아, 아빠 그거 부끄러운데 찍으면 어떡해. 왜? 뭐 묻었어? 서프가 파도인가 보네. 저는 잠깐 조용히 하고 있을 테니 ASMR을 들으면서 구독과 좋아요 꼭꼭 눌러주세요.